హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు మీరంతా? నేనైతే చాలా బాగున్నాను. ఈరోజు మన రెసిపీ వచ్చేసి యమ్మీ బ్రెడ్ ఆమ్లెట్. ఎంతమందికి ఇష్టం ఫ్రెండ్స్? చాలా బాగుంటుంది. ఈవినింగ్ టైంలో వేడివేడిగా వేసుకొని తింటే తప్పకుండా ట్రై చేయండి, కిడ్స్కి పెట్టండి. ఇప్పుడు దీని ప్రిపరేషన్ చూద్దాం. ఒక బౌల్ తీసుకున్నాను. ఇందులో 2 eggs నేను బీట్ చేసి వేసుకుంటున్నాను. చూస్తున్నారు కదా, ఇట్లా బాగా బీట్ చేస్తేనే ఫ్లఫీగా వస్తుంది మనకి ఎగ్ ఆమ్లెట్ అనేది. చూస్తున్నారు కదా, ఇట్లా బీట్ చేసుకున్నాను. ఇందులో నేను కొద్దిగా పెప్పర్ పౌడర్, మిరియాల పొడి, కొద్దిగా సాల్ట్ అండ్ ఆనియన్స్ నేను వేసుకున్నాను. మళ్ళీ కొంచెం వీడియో కోసం చూపిస్తున్నాను. మళ్ళీ ఒకసారి బీట్ చేసుకోవాలి బాగాని. ఇప్పుడు ఒక కడాయి పెట్టేసుకుని అందులో కొద్దిగా ఆయిల్ వేసి ఇవి వేసేసుకోవడమే. చూస్తున్నారు కదా, ఇది వేసుకున్నాక దాని మీద మనం ఇట్లా బ్రెడ్, ఒక ఆమ్లెట్కి ఒక బ్రెడ్ అయితే కరెక్ట్ పర్ఫెక్ట్ బాగుంటుంది. టేస్ట్ కూడా అట్లా తింటేనే బాగుంటుంది. చూస్తున్నారు కదా, ఇట్లా ఒకసారి కొద్దిగా ప్రెస్ చేసి ఆ తర్వాత మళ్ళీ టర్న్ చేయండి. చూస్తున్నారు కదా, మ్యాక్సిమం నేను టర్న్ చేస్తాను. మళ్ళీను ఆమ్లెట్ కొద్దిగా కాలిన తర్వాత ఇప్పుడు దీన్ని ఫోల్డ్ చేసేసుకోండి. అంతే, యమ్మీ బ్రెడ్ ఆమ్లెట్ రెడీ. చూస్తున్నారు కదా, ఇట్లా ఫోల్డ్ చేసుకోండి, నేను చూపిస్తాను. ఇంకోండి, రెడీ అయిపోయింది యమ్మీ బ్రెడ్ ఆమ్లెట్. తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. ట్రై చేసి నా కామెంట్ బాక్స్లో షేర్ చేసుకోండి. ఇప్పుడు దీన్ని ఇట్లా కట్ చేసేసుకుని టమాటో కెచప్తో పెట్టుకుని తింటే యమ్మీగా చాలా బాగుంటుంది ఫ్రెండ్స్. తప్పకుండా ట్రై చేయండి. ట్రై చేసి నా కామెంట్ బాక్స్లో షేర్ చేసుకోండి. అండ్ రెసిపీ నచ్చితే కనుక ఒక లైక్ ఇచ్చేసేయండి. Okay friends, thanks for watching. Bye bye. Keep smiling. Please subscribe my channel.